నమస్తే, నేను మీ హీలర్ పూజప్ప. చాలామంది ఈ గురుకులు వస్తే ఎలాగ గురువుగారు ఆపేది, దానివల్ల మాకు చాలా బాధలు వస్తూ ఉన్నాయి. ఇంట్లో ఏమైపోతుందంటే యజమానులు గురుకులు పెట్టేవాళ్ళు కొందరి ఇంట్లో ఉంటారు, కొందరి ఇంట్లో భార్యలు గురుకులు పెట్టేవాళ్ళు ఉంటారు, కొందరి ఇంట్లో బిడ్డలు గురుకులు పెట్టేవాళ్ళు ఉంటారు, కొందరింట్లో అయితే భార్యాభర్తలు ఇద్దరు గురుకులు పెట్టేవాళ్ళు ఉంటారు. ఈ గురుకు కొంతమంది సన్నగా గురుకులు పెడితే కొంతమంది అనేది గాత్రంగా అనేది గురుకులు పెడతారు. ఈ గురుకులు మెయిన్ ఇంపార్టెంట్ వచ్చే ఎలా వస్తుందంటే మనం లావ్ అయినప్పుడు, మన దేహం అనేది లావ్ అయినప్పుడు, లేకపోతే బాడీ సన్నగా ఉండి కొడుకు పెద్దగా ఉండే వాళ్ళకి, లేకపోతే గొంతు లావుగా ఉండే వాళ్ళకి ఈ గురుకులు అనేది వస్తుంది. ఈ గురుకులు వచ్చేదానికి ఏం కారణం అంటే మన ఈ నాలుక ఉంది కదా, ఈ నాలుకి మన గొంతు మనం కొనుక్కున్నప్పుడు ఏమైపోతుందంటే ఇవి రెండు నిద్రాని స్థితిలోకి పోయినప్పుడు ఆ రెండు నిద్రాని స్థితిలో అట్లే పడిపోతాయి కిందికి. ఆ కిందికి పడినప్పుడు మనకి గొంతు ఆల్రెడీ లావుగా ఉంటుంది. చూడండి, కొంత భోజనం తినేవాళ్ళం, భోజనం తినే ఒక దావ అనేది ఉంటుంది. అంటే మనం అన్నం కానీ దోశలు కానీ ఇడ్లీలు కానీ ఏమైనా తినేవాళ్ళం, దానికి ఒక పైకి ఒక దావ అనేది ఉంటుంది. ఈ గాలి ఊపిరి అనేది పోయేదానికి ఒక దావ ఉంటుంది. అదేం చేస్తుందంటే మన గొంతు ఎప్పుడు మనం కొనుక్కొని నిద్రాన స్థితిలో పోయినప్పుడు అది పడుతుందో అప్పుడు అనేది గాలి దూరేదానికి దావ అనేది చిక్కదు. ఆ దావ చిక్కకుండా ఉన్నప్పుడు ఈ గురుకులు అనేది చాలా వస్తాయి. ఈ గురుకులు పోవాలంటే మనము మెయిన్ ఈ గొంతు ఎక్సర్సైజ్ అనేది చాలా ఇంపార్టెంట్. ఈ గొంతు ఎక్సర్సైజ్, ఈ గొంతును తిప్పుతూ ఉంటే మనకు ఆటోమేటిక్గా వచ్చేసి ఊపిరి లోపలికి పోతూ ఉంటుంది, వస్తూ ఉంటుంది. ముక్కులో ఉండే ద్వారాలంతా ఓపెన్ అవుతాయి. అక్కడేమన్నా కొవ్వు లేకపోతే చర్మం ఏమైనా కట్టుకొని ఉంటే అవి ఓపెన్ అవుతాయి. ఈ గొంతు అనేది సన్నగా అయినప్పుడు లోపల ఉండే గొంతు ఈ లోపల పోయేది అదంతా కొంచెం చర్మము గిరుము అంతా కొంచెం సన్నగా అవుతుంది. అప్పుడు మనం కొనుక్కున్నా కూడా ఆ గురుకు అంటే అది పడినా కూడా ఆ గురుకులు అనేది రావు, అలా అనేది ఉంటుంది. ఈ ఏం చేయాలంటే దానికి మెయిన్ ఇంపార్టెంట్ ఎక్సర్సైజు, ఈ ఊపిరి ఎక్సర్సైజు, అలాగే ఈ గొంతు ఎక్సర్సైజు చేస్తూ ఉంటే ఆ గురుకులు అనేది వచ్చేసి స్టాప్ అయిపోతాయి. అలా చేసుకోండి, గురుకులు అనేది రావు. అందరూ బాగుండాలని కోరుకుంటూ మీ హీలర్ పూజప్ప.